ఒక చిన్న గ్రామంలో మిను అనే తెల్ల పిల్లి, బాబు అనే కుక్క, బుద్ధిమతి అనే చిలుక ఉండేవి. ఇవి ముగ్గురు మంచి మిత్రులు. రోజూ కలిసి ఆడేవాళ్లు. ఊరంతా తిరుగుతూ సరదాగా గడిపేవాళ్లు. ఒకరోజు ఊరికి దగ్గర్లో ఉన్న అటవీలో చిన్న పాప అటు తన్నుకొచ్చి తప్పిపోయింది. అది చూసిన బుద్ధిమతి పైకెక్కి, పాపా పాపా అని అరవసాగింది. వెంటనే మిను అక్కడికి పరుగెత్తింది. బాబు కూడా గట్టిగా మొరిగి గ్రామస్తులకు ఆ విషయం తెలిపాడు. వెంటనే గ్రామస్తులు ఆచూకీకి వచ్చి చిన్న పాపను కాపాడారు. మిత్రుల చాకచక్యానికి ఊరంతా సంబరపడింది. ఆ రోజునుంచి అందరూ మిను, బాబు, బుద్ధిమతిని 3 మైలు మిత్రులు అని పిలిచేవారు. అవి మిగిలిన జంతువులకు కూడా స్ఫూర్తిగా మారాయి.